หัวอกคนเป็นแม่ยายจ๋าเอ้ย เสียใจกับลูก น้อยใจกับลูก อยากให้ลูกมาขอโทษ รอวันประกันพรุ่งเขาคือบ่หันมาดอก ว่าซั่น คือสิรอให้มื้อตุ๋ยจากพุ้นนะว่านะ สิได้ยินคำขอโทษของลูกอะ โอ้ย แม่เอ้ย อย่าไปหวังเหอะนะ เฮาเนี่ย โกรธลูกโกรธได้ เคียดลูกเคียดได้ น้อยใจลูกน้อยใจได้ เฮาตัดลูกบ่ได้ อีหลีคือกันนะฮะ บอกตรงจากใจเลย อย่าไปหวังเหอะคำขอโทษของลูกนะ เพราะเขาบ่เคยคิดว่าเขาผิด เฮาฟุ้งซ่าน เฮาดราม่า เฮามโน นะ เฮาต้องเข้าใจลูกในสิ่งที่เขาเป็นแบบเขาเป็น รอเมื่อไหร่เขากลับมา มาก็คุยไปเรื่องใหม่ เขาบ่ย้อนไปหาเรื่องเก่าหรอก แต่เฮาผู้เป็นแม่ได้ยินเนี่ย จำเจ็บบ่หายนะคะ แต่ถ้าเราย้อนขึ้นไปอีก เขาก็สิว่าเฮาซ้ำเจ็บกว่าเก่านะ ทำใจรักษากายรักษาใจเถอะ ถามว่ายายจ๋าก็หวังบ่ ว่าจากคำขอโทษของลูกน่ะ หวังคือกัน แต่มันก็บ่เคยได้หรอก พูดจากใจ เพราะฉะนั้นคิดใหม่ นั่นคือชีวิตเขา ขอเพียงเขาเอาตัวรอดเนาะ เขาไปข้างหน้าได้เก่ง มีชีวิตที่ดีขึ้น และเขาทำได้แค่นั้นพอ เขามาเขาก็ต้องนิ่ง ย้ำคำเก่าบ่ได้เนาะ อย่าซ้ำซากลูกยิงซีเบียเฮาเด้อ เดี๋ยวนี้ยายจ๋าก็บ่จู้จี้เลย บ่ถามบ่ไถ่ แล้วแต่เขา เขาก็เงียบกริบเลย ก็คือสิสบายใจแล้ววะ บ่ได้ยินเสียงแม่ถามนู่นถามนี่ถามนั่นนะ เพราะการห่วงใยของเฮามันเป็นเรื่องที่เด็กน้อยรำคาญ เฮาก็ต้องปล่อยเนาะ แค่นั้นแหละนะ บ่ต้องไปหวังหรอกว่าเขาสิถอยหลังมาขอโทษนะ ก็อย่างที่เจ้าคิดนั่นแหละ สงสัยเฮาตายพุ้นว่าสิได้ยินนะ ก็สิพอปานกันแล้วว่าเฮา แล้วก็ไปพี่น้องขา เฒ่าชีวิตเขา ปล่อยให้ลูกไปเจริญรุ่งเรือง หนึ่ง ยายจ๋าบ่เคยแซงลูก พ่อแม่ทุกคนก็อย่าหาทำ สอง ลูกคือเลือดของเฮา เราเลี้ยงมาดีแค่ไหน แต่ยังดีบ่พอในหัวใจเฮา ก็ถือว่าตัวเฮาผิดพลาดเองนะคะ สาม เขาเลือกชีวิตเขา เขาก้าวไปมีครอบครัวของเขา บ่ว่าเขาสิเลือกผิดเลือกถูก เขาก็รับผิดชอบปัญหาชีวิตของเขาเอง เฮาก็เพียงแค่ดูได้ห่างๆ สี่ นะคะ คำพูดที่เคียดในวันนั้นสิมาย้อนถาม ให้เขาถอยหลังมาขอโทษ บอกเลยลูกพวกนี้นะ เขาพูดแล้วเขาลืม เขาหาย เขาจบ เขาบ่ได้มีในจ่อๆ ในหัวใจว่าคำพูดไหนสิมากระแทกให้เฮาเจ็บ ถ้าเฮาเอ่ยขึ้นมาซ้ำอีกเทื่อหนึ่ง ก็กลายเป็นว่าจุดประเด็นทะเลาะอีกรอบ เฮาก็เจ็บอีกรอบ ก็ต้องเฉยไปหั้นซะแล้วแม่เอ้ย ทำใจซะ บ่ต้องไปวกวนเรื่องเก่า มาวันนี้ยิ้มให้กันได้ก็ยิ้มมื้อนี้ คุยกันได้มื้อนี้ก็เอามื้อนี้ใหม่ เริ่มต้นใหม่ในทุกๆ วัน เอาเรื่องเก่ามาย้อน เขาบ่คิดนำ เฮาทุกข์ใจเปล่า ปล่อยวางอย่างเดียว